స్వార్థం అనే పాపం వల్ల మీరెంత బాధపడ్డారు అది నాకు చూపించండి తండ్రి. నా స్వార్థం వల్ల మీ మనసుకి ఎంత గాయమైందో చూపించండి అయ్యా. నా స్వార్థం వల్ల మనుషులు ఎంత గాయపరచబడ్డారో చూపించండి తండ్రి. ఎంతగా నేను దిగజారిపోయానో స్వార్థం చేత నాకు చూపించండి. రోగం ఎంత ముదిరిపోయిందో నాకు చూపించండి అయ్యా. అయ్యా దానివల్ల నేను ఎంత నష్టపోతున్నానో, మీ రాజ్యానికి ఎంత నష్టం చేకూరుస్తున్నానో, నా ఆశీర్వాదాన్ని నేనే ఎలా కాలదన్నుకుంటున్నానో చూపించండి అయ్యా. బహుస్వార్థపరులు నేను మిమ్మల్ని ప్రేమించలేదయ్యా. ఏనాడు మిమ్మల్ని ప్రేమించలేదు తండ్రి. ప్రాణం పెట్టిన మిమ్మల్ని ఏనాడు ప్రేమించలేదయ్యా. నన్ను నేను ప్రేమించుకున్నాను తండ్రి. నా స్వార్థం చేత మిమ్మల్ని ఏనాడు గౌరవించలేదు, ఏనాడు సంతోషపెట్టలేదయ్యా. మీ గురించి ఏనాడు ఆలోచించలేదయ్యా. ప్రేమను కోరుకుంటుందయ్యా. ప్రేమను ఖచ్చితంగా కోరుకుంటుంది. నేను ఎవరికైనా ప్రేమిస్తే తిరిగి ప్రేమను కోరుకుంటాను. మీరు నా ప్రేమను కోరుకుంటారు తండ్రి. నా దగ్గర ప్రేమను మీరు ఆశిస్తే నేను ప్రేమను అవ్వలేదు తండ్రి. కసాయాన్ని తండ్రి, స్వార్థపరుడయ్యా. మీ మనసుకి ఎంత గాయమైందయ్యా. నా బిడ్డ నన్ను ప్రేమించదేంటి, నా కొడుకు నన్ను ప్రేమించడేంటని ఎంత కుమిలిపోయారయ్యా. అయ్యో అయ్యో, ప్రేమనైతే విపరీతంగా పొందేసుకున్నాను గాని తిరిగి ఏనాడు ప్రేమించలేదయ్యా. అయ్యో ఎంత గాయం అయి ఉంటుందయ్యా. నా తోటి వాళ్ళని, నా కుటుంబస్తుల్ని ప్రేమించని కఠినాత్ముడినయ్యా, స్వార్థపరుణ్ణయ్యా. నా బంధువుల్ని, స్నేహితుల్ని, నా ఆత్మీయుల్ని అయ్యా, నాతో పాటు పరిచయం చేసే ఎవరిని ప్రేమించలేదు. అయ్యో ఏమన్నా ప్రేమను అందిస్తానేమో, ఆదరిస్తానేమో, బలపరుస్తానేమో ఎంతో ఆశ నా జీవితకాలంలో ఫోన్లు చేశారు. అయ్యో నా స్వార్థం చేత ఆదరించలేదే, నా స్వార్థం చేత బలపరచలేదే, నా స్వార్థం చేత ఎవరిని పట్టించుకోలేదు తండ్రి.